待人边缘人，难为唔待人。其实唔难，对于老气骨唔待用嚟讲咧，似乎一秒变瘦乎。意思执咧，难怪唔少网民咧都赞佢奸到出汁，好戏。虽然最后剧情讲到咧，吴岱融冇成功奸到养女，即系陈海琳啦。不过巨论边乱论，赢咗话题，赢晒噶啦喂！